아주 좋습니다. 여기는 화장실이 되겠습니다. 여기서 자면서 차원 명상 지도를 받고 차원 명상 배우는 거죠. 3, 4일 휴가차 와서 여기서 머무르면서 차원 명상도 전수받고 아주 좋습니다. 2박 3일씩 3번 회원제로 들어가는 방입니다. 여기는 거실입니다. 아니 황토고 여기 그 전부 황토고 장작불을 떼고 있습니다. 공부대. 군불을 떼기 때문에 방이 아주 따뜻합니다. 그래서 지리산도 구경하고 차원 명상도 배우고 차를 마시면서 지리산을 감상하다 가면은 아주 효과적이겠죠. 집은 보니까